চাচা নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, আছইন নি বা বালা? শরীর অবস্থা আছে নি বালা? জি, বালা আছি রে বাবা। মাশাআল্লাহ। জ্বর কমছে নি চাচা? অয় রে বাবা, আগর চেয়ে থুড়া আরাম পাইছি। মাশাআল্লাহ। আরাম পাইলে অইছে রে বা, আইজ 4-5 দিন ধরি আপনার যে অবস্থা, বুঝছইন নি? শরীর খান হুকাইয়া হুকইন অইগেছে। এখন শরীলো কিতা অবস্থা বুঝরা? মোটামুটি রে বাবা, বালা দেখি শরীরটা। মাশাআল্লাহ, বালা অ রে বা। খুব দোয়া করিয়ার, বুঝছইন নি চাচা? জ্বরে তো আপনারে তাউয়া বানাইলিছে, নায় নি? মুখো মজা পাইন নি বা, ভাত চাইট্টা খাইতা পারইন নি? তো চাচা চাইট্টা ভাত দিছে, অউ খাইছি। ও আচ্ছা, থুড়া চাইট্টা খাইছইন, নায় নি? বেশি খাইতা পারইন না? মুখো রে বাবা, মজা নাই। বুঝছি না চাচা, আবার যদি কইতা। মুখো মজা নাই। মুখো মজা নাই? কিলা লাগে, মানে কিতা অইছে? মুখো কিতা করে? জ্বরে কিতা করে মুখো? খালি তিতা তিতা লাগে রে বেটা। ও, জ্বর নু অইছে রে বা, বুঝছো নি? এরলাগি তিতা লাগে, বুঝছইন নি? ইতা ঠিক অইযিবো, বুঝছইন নি? কয়দিন গেলে ইতা ঠিক অইযিবো। দোয়া করিস রে বাবা। আচ্ছা চাচা, দোয়া করমু রে বা, দোয়া তো ডেইলি করিয়ার, বুঝছইন নি? ও বড় সুন্দর কথা কইছস। আচ্ছা চাচা, আর নাক উক বন্ধ অইগেছে রে বো, মাতিতা পাররা না। চাচা, তে কয়দিন ধরি খাওয়া দাওয়া ইতা ঠিক মতো অর না, নায় নি? যত্ন যত্ন কররা নি তে চাচি আপনার? না, তো চাচি খেয়াল করে রে বাবা। খুব চোখে চোখে রাখের। মাশাআল্লাহ, যাই হোক রে বা। বালা দুইজন যদি মিলিমিশি চলতায় পারইন, বুঝছইন নি? তে তো আমরারও নাম, ঠিক নায় নি? কিন্তু তে যাই হোক, খেয়ালান্তর কররা নায় নি? খাওয়া দাওয়া দেইন নি তে ঠিক মতো? ও, আগে তো চা কাপ দিল বেটারে আমিও এখন। চা কাপ দিছইন? যাই হোক রে বা, তে তো খেয়ালান্তরর, বড় মজা চা। মজা পাইছইন? তে যাই হোক রে বা, খেয়ালান্তরর কুনু ত্রুটি অর না, অখানও বালা। আগর চেয়ে তো দেখি আপনার বাক্কা শরীর সুস্থ অইছে। থুড়া থুড়া তা কমছে বা, থুড়া থুড়া আরাম পাইছি। থুড়া থুড়া আরাম পাইছইন, ইতা ঠিক অইযিবো। আইজ কয়দিন তাপে মারিয়া গেল? 6 দিন রে বাবা। ইস, 6 দিনে রে বা, চাচার অবস্থা একবারে ই অইগেছে। চাচা সর্দিয়ে বেশি আক্রমণ করছে, নায় নি? নায় রে বাবা, ঘুমাইলে নাক বন্ধ অইযায়। ও, সর্দিয়ে বা, তে আ করি ঘুমাইন যান, বুঝছইন নি? ওই বড় সুন্দর এখান কথা কইছত। তোর কথা রে বাবা, আমার খুব ভালা লাগে। হাছা নি বা চাচা? ও আচ্ছা, আচ্ছা। ও চাচা, তে অখন দুপুরে খাইছইন নি কুনতা? আল্লায় চাইট্টা খাবাইছইন রে বাবা, শুকরিয়া আল্লার দরবারো। মাশাআল্লাহ, আমার চাচা বেটায় রে বো, কথায় কথায় খালি আল্লার নাম। বড় বালা লাগে রে বা চাচা, বুঝছইন নি? আপনার লগে মাততে। মাতখানাইন বড় সুন্দর। ও বেটা ভাতিজা। কিতা বা চাচা? তুমরার বউ নাই? না বা, আমরার তো বউ নাই বা, আমরা একলা। কেনে বা চাচা? তোর বউ থাকলে রে বাবা, থুড়া জাউ করি দিল নে। হায় হায়, জানে অখন জাউ খুজেন নি বা চাচা খাইতায়? অয়। জাউ কুনতা নু খাইতে পারি না, জ্বলে মুখো। ইতা বেমারে বা, বুঝছইন নি? মনে অয় মুখ ঘা অইগেছে। আরে বাবা, মনে অয়। ইস রে, তে আমি জাউ থুড়া রান্দাইমু, বুঝছইন নি? আইন যান। তো খাইশ করি খাইয়া যাইবা? জাউ অইলে আমার আর কুনতা লাগে না রে বাবা। দিমু আর গিলমু, দিমু আর গিলমু। মা, চাচা, অখন যে কাম করলা, বুঝা গেল তো শরীলো পুরা তরকি আইছে ফিরিয়া। হ্যাঁ? থুড়া খুশি লাগছে রে বাবা। মাশাআল্লাহ, যাই হোক রে বা, মনে অয় তো ফুর্তি আর আস্তে আস্তে, বুঝছইন নি? তা ঠিক অইযিবো বা। তে ডাক্তর উক্তর আর দেখাইছইন নি? আল্লাহ দিলে ডাক্তর আর লাগছে না রে বাবা। তোর চাচি খেয়াল করি ঔষধ খাবার। আচ্ছা রে বা, তে ইয়ো চাচির কথা মনো করি রাখিও রে বা, অখন তো বেমার পড়ছো, এরলাগি চাচি ছাড়া অর না। না। বেমার থাকি উঠি আবার মাইর দৌড় শুরু করিও না। আরে বাবা, আমি আর ইতা করতাম না, করতাম না। গো বাবা, মাইর দৌড় দিবে, তা মুখ খারাপ খালি। ও, মুখর দুষে মরছইন নানি? হায় রে, সুতমারানির ফুয়ার চাচি। এমনে বালা মাংসর ফুড়ি, মুখখান একটু বাদ নায় নি চাচা? তাই মার খাই রে বাবা, মুখর লাগি। মুখর লাগি? ও, আপনে তো আবার ইতা তুতাবাজ মানুষ দেখতা পারইন না, নায় নি? গল্লা দিলাইন। আচ্ছা রে বাবা, আমার শরীরটা ভালা নায়, ঘুমাই দিতাম যাইগি। অয়, শরীরও আর আপনার মাতও তো ফুটের না বা, নাকেদি মাত যারগি, বুঝছইন নি? নাক তো দুইটা বন্ধ, নায় নি? অয়। তে আর ভালা থাকউক্কা, না কিতা? অয়, একটা, ও, একটা। অয়, অয়, তে সুস্থ অউক্কা দ্রুত, হি? তে আর ভালা থাকইন, হি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।